แกงเห็ดตะเพาะ ใส่อันผักขา ใส่หน่อไม้แซ่บแซ่บพี่น้องคะ สวัสดีอีพ่ออีแม่พี่ๆ เอฟซี เด้อค่ะ สวัสดีครับ พี่น้องคะ มื้อนี้แม่เลไล มาหาหม่องนั่งก่อน ขอพื้นที่ระบายจักหน้อยแหน่เด้อ หนูว่าสิบ่เฮ็ด คือส่วนมากแล้วหนู แม่เลไลกับพ่อถนอมศักดิ์สิบ่เฮ็ดคลิปประเภทนี้ออกมาเลย เพราะว่าหยังติค่ะ เพราะว่าแม่เลไลกับพ่อถนอมศักดิ์เนี่ย ถูกดูดคลิปหลายหลายพี่น้องเอ้ย พี่น้องคะ เข้าใจอยู่ว่าฮักเนาะ ผู้ลางคนเพิ่นก็ฮัก แต่ว่าการรักแม่เลไล บ่จำเป็นต้องดูดคลิปแม่เลไลเสมอไปเด้อพี่น้อง ถ้าฮัก แชร์ก็ได้ หรือว่าคอมเมนต์ก็ได้ บ่จำเป็นต้องว่าต้องดูดไปลงเป็นห้องช่องเจ้าของ พี่น้องฮู้บ่ ซุมื้อนี้หนูก็อยู่ยาก คนที่ดูดไปปุ๊บ เขาเอาคลิปของหนู ของแม่เลไล ไปเป็นเจ้าของลิขสิทธิ์เจ้าของเองเลยเด้พี่น้อง บัดทีนี้ตอนแรกคือที่หนูบ่บล็อกน่ะ เพราะว่าหยัง คือเฮาใจดี อุ้ย บ่เป็นหยังดอกติเนาะ เพิ่นดูดไป เฮากลายเป็นคนผิด พอแต่เฮาใจดีแล้ว กลับไปกลับมากลายเป็นแม่เลไลเป็นคนผิดพี่น้องคะ หนูติดเหลืองเลยเด้อค่ะ การสร้างรายได้ เพราะว่าหยัง เพราะว่าเขาไปจดเป็น เขาไปเอาเป็นลิขสิทธิ์เจ้าของเขาเอง หนูต้องกลับไปรายงานทีหลัง เอาไปเอามา เอาเป็นว่าแม่เลไลต้องไปกดรายงาน หรือว่าต้องไปบล็อกเขา ซึ่งมันไม่ใช่ หนูไม่ชอบแบบนั้นเลย คือเฮาอยากเฮ็ดคลิปกว่าเราจะทำได้ พี่น้องเอ้ย กว่าสิเฮ็ดได้แต่ละคลิป กว่าสิเฮ็ดได้แต่ละคลิป ห่าลางบาดล้ม เหมือนสันใส่ขี้ตม แล่นล้มตำหน้าตำหลัง กว่าสิได้คลิปเอามาลง แต่ละมื้อพี่น้องคะ แม่เลไลขอร้องแหน่เด้อ ผู้ที่ดูดคลิปน่ะ ลิโตนข่อยแหน่ ลิโตนข่อยแหน่ ก็บ่ได้เว้าเล่นๆ เด้ เว้าอีหลีเด้พี่น้อง มันเมื่อย กว่าสิเฮ็ดได้แต่ละอย่าง คอนเทนต์แต่ละอย่าง คอนเทนต์แต่ละมื้อ กว่าสิเฮ็ดออกมา ห่าลางบาดผิดกัน จนว่าจั่งค่อยสิได้คลิปออกมา บัดทีนี้คนที่เพิ่นสำบาย ข้อยก็รู้อยู่ว่าผู้ลางคนเพิ่นก็มักสำบาย เพิ่นบ่ได้มักอยากลำบาก แต่ว่าอย่าดูดคลิปกันเถาะพี่น้องคะ ให้หนูไปด่า หนูก็บ่ไปด่าดอก เพราะว่าหนูไม่ได้ชอบด่าขนาดนั้น แม่เลไลเนี่ยอยากจะขอร้องหลายๆ เด้อพี่น้อง ขอร้องซุมที่เพิ่นดูดคลิป อันจะดูดเถาะ ขอร้องบักคักเลย อันนี้ขอร้องจากใจเลยเด้อค่ะ มื้อหนึ่ง มื้อหนึ่งกว่าสิได้นอน พี่น้องเชื่อบ่ ตั้งแต่เช้าจนว่าค่ำมับ 5 ทุ่ม 6 ทุ่ม กว่าหนูจะทำคอนเทนต์ กว่าจะตัดต่อ กว่าสิเฮ็ดถ่ายเอง ถ่ายคลิป มันเมื่อยเด้ กว่าสิคิดคอนเทนต์ออก กว่าสิถ่าย กว่าสิแต่ละอย่าง แต่ละอย่าง หนูเลยว่า ขอร้องหลายๆ ขอร้อง ขอร้อง อันนี้ขอร้องจากใจเด้อพี่น้อง ขอร้องจากใจคนที่ดูดคลิปแม่เลไลนะ ขอร้องหลายๆ จะดูดคลิปหนูเถาะ หนูเมื่อย มันเฮ็ดให้หนูเป็นคนผิดโดยอัตโนมัติเลยเด้ คันผู้ใดบ่อยู่ในจุดๆ นี้ บ่เข้าใจดอกเด้อพี่น้อง